เปิดครัวซากุระ ตั้งแต่เปิดร้านมาปีนี้ก็เข้าปีที่ 3 แล้วครับ จั่งใดก็ขอบคุณลูกค้าหลายๆ เด้อครับ ที่เข้ามาอุดหนุนร้านของเฮาครับ ร้านของเฮาก็เป็นร้านน้อยๆ ในตัวอำเภอ หม่องจอดรถก็บ่มี หาจอดรถยากยาก ย่างไกลปานใดลูกค้าก็มาอุดหนุนคือเก่า เฮ็ดแนวกินถืกปากแหน่ บ่ถืกปากแหน่ ลูกค้าก็ทักมาบอก จั่งใดก็ขอบคุณหลายๆ เด้อครับ ทางร้านก็น้อมรับคำติชมมาแก้ไข ถ้าบ่มีลูกค้าก็บ่มีร้านเฮาในมื้อนี้ครับ เงินทุกบาทที่ลูกค้าจ่ายมา ก็อยากให้มันคุ้มค่ามากที่สุดเด้อครับ เพราะว่าเงินมันก็แฮ่งหายากเนาะพี่น้อง ผู้ลางคนเพิ่นกำเงินมาซื้อนี่ ขับรถผ่านร้านค้าหลายร้านเพิ่นก็บ่แวะ เพราะเพิ่นตั้งใจมากินร้านของเฮา ไกลปานใดเพิ่นก็นำมา บ่ว่าสิเป็นลูกค้าทางชัยภูมิ ลูกค้าในตัวเมืองขอนแก่น ลูกค้าทางชนบท ทางอำเภอบ้านไผ่ก็มา เพิ่นอุตส่าห์มาหาก็บ่อยากให้เพิ่นผิดหวัง หลายคนถามว่าร้านเฮาเปิดบริการทุกมื้อบ่ ร้านเฮาเปิดบริการทุกมื้อเด้อครับ เปิดตั้งแต่ 9 โมงเช้าจนถึง 2 ทุ่ม แต่ถ้ามื้อใดหยุดเฮาก็ลงไว้หน้าเพจ หรือลูกค้าก็สามารถโทรมาถามได้เด้อครับ ทางร้านของเฮายินดีให้บริการครับผม